안녕하세요. 계속해서 지난 6월 모의고사 뒷북 영상을 올립니다. 사실은 제가 아시다시피 또한 모를 수도 있죠. 이게 수능이 끝나고 또는 이제 모의고사 끝나고 바로 이렇게 올리시는 어떤 EBS라든지 다른 분들도 이렇게 있지만 저는 다 하고 난 뒤에 이제 이렇게 우리 공부를 다 하고 난 뒤에 좀 뭐랄까 이제 어느 정도 됐으니까 이제 다르게 푸는 방법 이렇게 보면 되겠죠, 그죠? 자, 그리고 제가 계속 제 방식은 수능의 어떤 뭐랄까 형식상 또 수능의 어떤 구조상 어떤 문제가 있다라는 이야기를 하면서 이렇게 풀면 다 풀린다. 95%가 이렇게 풀면 다 풀리니까 중학교 한 3학년 실력이라도 95점까지 나올 수 있는 것이 있다. 물론 34번 요번에 제가 푸는 것처럼 기본적인 내공이 있어야지 풀리는 것들도 있긴 한데 그거를 제외하고는 이런 방식이면 다 풀린다라고 말씀을 드렸죠. 자, 물론 33번도 어려운 건 맞습니다. 그 왜 그런가 하면 제일 마지막을 보면 이제 여기에 대해서 알 수 있다 그랬죠. 물론 제일 위를 보나 제일 마지막을 보나 다 이 타우톨로지 방식, 동의 반복이죠. 근데 이제 동의 반복하는데 이제 첫 번째 문장이 왜 좀 어려운가 하면은요, 캐지 않습니까? 그죠? 우리 0.001% 인류의 공부를 하신 분들, 천재분들이 자기가 이제 깨달은 바를 갖다가 이야기하기 때문에 특히, 우리가 알고 있는 그냥 진부한 루틴을 새로운 시각으로 이야기하고 도입하기 때문에 첫 번째 이야기가 상당히 생뚱맞을 수도 있고, 어려울 수 있어요. 물론 아닐 수도 있지만. 근데 결국에는 같은 이야기를 하면서 제일 마지막에 가장 중요한 말을 한 번 더 이야기를 해주는 게 원칙이죠. 그래서 요 제일 마지막에 요거를 이렇게 보면 어떻게 나와 있는가 하면 뭐뭐 하면 할수록 뭐뭐 하다라는 더 비교급 용법이 나오네요. 그죠? 그래서 더 감정에 우리가 전념하게 되면, 투자를 하게 되면 더 많은 편견이 우리의 인식에서 일어난다 하죠. 그죠? 그러니까 감정에 끄달리면 올바른 세상을 못 본다가 이 이야기의 원칙이죠. 그럼 감정에 끄달린다는 감정을 제가 빨갛게 한번 칠해 볼게요. 왜 그런가 하면 빈칸에 감정에 끄달리면 그죠? 세상을 갖다가 이렇게 왜곡되어 본다는 이런 얘기니까 여기 감정에 끄달리면 에펙트라고 하면 애정이나 감성, 아니 애정이란다. 감성이나 정서, 감정을 뜻하죠. affected 해서 근데 이제 여기는 감정에 의해서 이제 뭔가 영향을 받는 이라는 뜻으로 쓰는 거죠. 그죠? 그러니까 더 많이 감정을 받는 사람일수록 그러면 여기에는 뭐가 나올까요? 더 편견이 생긴다가 되는데 선지를 보니까 더 편견이 생긴다가 없어요. 그리고 굉장히 어려운 얘기가 나오죠. 뭐가 나오는가 하면 이렇게 차이점이라든지 이렇게 유사성이라든지 이런 어려운 이야기들이 나온단 말입니다. 그리고 여기도 차이점하고 같은 얘기가 나오긴 하는데 다른 이모션 이거는 좀 말이 안 돼요. 왜냐하면 더 천천히가 아니고 덜 천천히는 또 뭐예요? 그렇죠. 물론 이렇게 우리보다는 빠르고 늦고 하는 어떤 가감하는 게 있어서의 more less가 우리보다 조금 더 다양한 것 같긴 해요. 이제 우린 잘 쓰지 않는 건데 레스나 모를 써가지고 이렇게 표현하는 것들이 있는데 천천히 같은 경우도 덜 천천히 해서 빠르다는 걸 이야기를 잘 안 하거든요. 그죠? 네, 그래서 이거 자체는 말이 안 되는 것 같고, 예, 처음에 그렇잖아요. 그죠? 이거 보고 빵 터졌습니다. 이런 걸 가지고 좀, 물론 틀린 말은 아니고 이해는 가는데 이렇게 아콜하게 쓰진 않죠. 그리고 4번 같은 경우 있잖아요. 요 표현. 진짜 많이 나거든요. The way they are 해도 되고 the way it is 해도 됩니다. 뜻이 뭔가 하면 is는 뭔가 하면은 객관적인 존재 방식 그대로예요. 그러면 the way they are 하면 그들이 are 존재하는 방식, 그들이 살아가는 방식이죠. 근데 그거는 객관적으로 그죠? 내 생각의 어떤 주관적인 어떤 걸 버리고 객관적으로 보니까 이 양반들은 이렇게 살고 있구나. 이건 이런 형태가 돼 있구나 할 때 the way it is예요. 그러니까 세상이 있는 그대로의 방식이죠. 그걸 우리가 센스하는 데 있어서 더 쉬운 아니죠.
수능이나 우리가 지금 좀 보면 우리는 항상 주관적이고 그죠? 객관의 어떤 그 물 자체에 이루지는 못한다라고 수능에서는 이야기를 하거든요. 이게 좀 어려운 이야기죠. 그죠? 그러니까 있는 그대로의 어떤 객관적 있는 그대로의 세계를 갖다가 센싱하기가 즉 이렇게 감각하기가 쉽지 않죠. 그래서 이 자체가 틀린 문장이고 그죠? 근데 이제 유사성이라든지 차이점을 가지고 이야기를 한다는 것 자체가 웃기잖아요. 그죠? 근데 이제 저는, 이 얘기를, 아까 제가 왜 23번, 아까, 그러니까 제 말은 20분부터 24번까지 얘기할 때 이제 23번 문제를 제가 여기서 읽었을 때는 웬만하면 이제 답이 잘 안 나오더라. 근데 이제, 그럼에도 한 2개 정도가 답이 됐는데, 선지에 보니까 사이즈라는 같은 얘기가 2개 나온다. 그래서 요거만 읽고 안 돼가지고 사이즈가 나오는가 싶어서 보니까 이렇게 나오고 이제 사이즈가 나오니까 큰 동물과 이제 작은 동물에 관련된 사이즈에 관련된 이야기구나 해서 선지를 보고 거꾸로 알았거든요. 그래서 저는 이제 기본적으로 제일 마지막을 읽어가지고 내용은 파악됐는데 아이고 이게 어렵단 말입니다. 그러면 여기에서 지금 선지에서 같은 얘기를 하는 게 이렇게 similarity라고 이렇게 2개가 이렇게 있잖아, 그죠? 그러면 요게 답이 되는 경우가 좀 많습니다. 특히 아까 이게 비동사를 그대로 쓰면 객관적 존재 유무죠. 그럼 이것도 마찬가지예요. to be 그러면 이건 굉장히 뭐죠? 객관적인 존재 방식 그대로가 되는 거죠. 근데 to be를 안 쓰고 appear을 쓰면 뭐뭐인 듯 하니까 어떤 주관성이 들어가는 거죠. 그리고 제가 하는 이런 얘기들이 기본적으로 좀 알아야 되는 것들이고, 자꾸 듣다 보면 이제 알게 됩니다. 자, 그래서 일단 기본적으로, 일단 similarity하고 difference가 있어서 similarity와 difference가 있는가 봤더니만요, 바로 similarity하고, differences가 이렇게 나온단 말입니다. 그죠? 또 어디 similarity가 있는가 싶어서 또 봤거든요. 왜냐하면 기본적으로 difference도 나오고 similarity도 나오는데 답이 될 확률은 2번, 3번이 더 있지 않겠나. 왜냐하면, 기본적으로 이 문장에서 어떤 것들을 갖다가 답에 맞는 걸 이렇게 골랐다고 합시다. 그럼 이제 보통 2가지 가지고 고민하도록 만드는 게 미끼를 물도록 하는 것이 시험을 내는 사람들의 어떤 그 생각 패턴이죠. 그러면 이제 사실은 디퍼런스가 있음에도 불구하고 이것보다는 시뮬레리티에 좀 더 무게를 두는 겁니다. 그러니까 여기 보면 while 하면서 우리의 어떤 감각기관에 말하는 어떤 기관이 어떤 유사성이라든지 차이성을 갖다가 비교함으로써 기능하는 동시에 이 우리의 감정이라는 것이 디스포즈에서 어떤 포즈란 말이지 위치나 어떤 자세를 잡는 건데 잘못 자세를 잡게 하죠, 사람을. 그래서 디선 뭐를 갖다가 분별하도록 하는가 하면 사물을 부정하게, 아까 말했듯이 우리의 인식이 이렇게 바이어스드니까 이게 편견 있게, 즉 사물을 있는 그대로 보지 못하도록 한다라는 얘기가 그대로 나오니까, 그러면 이게 similarity라든지 difference라는 이런 거를 가지고 빈칸에 답이 되는 경우가 있지 않겠나 싶어요. 그래서 similarity나 difference를 조금 더 찾아봤거든요. 자, 그리고 제가 지금 이렇게 설명을 했죠. 근데 이제, 제가 하는 방식으로 한다면 제일 마지막을 보고 내용을 파악하고 보니까 선지에 답이 안 나오면 선지에 같은 단어가 나오는 걸 보고 similarity나 difference 갖다 찾아보는 건데 여기 하나 더 나온단 말입니다. 그죠? 이렇게 나오더라고요. 자, 그러면 저는 이제 여기 뭐가 나오는가 한번 보세요. small이 나오죠. similarity 중에서 여기 small이 나오죠. less가 나오죠. 그 다음에 좀 뭐가 나오는가 하면 이렇게 보면 the thing이 나온단 말이에요. 근데 여기 보면 required for, 그러니까 is required for the thing 나오죠. 그 다음에 아까 이게 to be는 객관적 사실을 있는 그대로인데 이거는 appear은 뭐뭐인 듯 하게 보이는 주관성이라든지 우리의 어떤 이모셔널 어떤 인베스트먼트가 들어가서 사물을 좀 왜곡해 보여지는 거거든요. 그걸 다른 말로 misidentification이라고 해도 되겠죠. 그럼 요 지금 그대로 나오지 않나요? 그러면 모르겠다 버전이라 하더라도 일단 답을 2번 찍고 잠깐만, 이거 33번에 답이 여기 보시면은 33번의 답이 2번 맞잖아, 그죠? 네, 이렇게 되는 겁니다.
그런데 이 그대로 말씀드리자면 이런 거예요. similarity 약간의 이렇게 더 적은 어떤 유사성이 요구된다라는 표현이 뭔가 하면은 왜 제가 늘 말씀드리지 않습니까? 우리가 수능가 되면 좌파나 우파나 이렇게 좌측이나 우측 편향을 갖고 있으면 내가 예를 들어 좀 좌측스럽다 또 내가 약간 우측스럽다 그러면요. 약간의 트릭을, 약간의 어떤 현상을 주어지더라도 그걸 갖다가 우리는 자동적으로 더 크게 확대하는 게 있어요. 그러니까 약간의 유사성만 가지고서라도 내 이럴 줄 알았다. 라고 조금밖에, 그러니까 유사성이라는 것이 조금만, 그러니까 덜 하더라도 우리는 어떤 편측으로 생각하게 한다는 표현을 갖다가 즉, 사물을 제대로 보지 못한다는 말을 갖다가 유사성과 차이점을 가지고 워딩으로 이 현상을 이야기하는 거는 상당히 천재적인 발상이죠. 놀랐습니다. 그죠? 그러니까, 이 인식의 어떤 확장보다는 이제 언어의 어떤 그 해상도가 낮잖아. 그죠? 그러니까 인식을 갖다 굉장히 깊게 하여서 언어로서 이걸 갖다가 표현하는데 유사성과 차이성을 가지고 우리의 편견을 설명을 하는 그런 아름다운 글을 보게 되는 거죠. 그죠? 하여튼, 상당히 좋은 문제였고. 자, 근데 이제 제가 설명을 해서 그렇지, 아까도 계속해서 말씀드렸지만은, 제가 하는 방향으로, 요래, 그래? 그러네? 이렇게 찾아가지고 하는 거는, 요거는 한 15초 각 정도, 한 15초 정도 걸린 걸로 제가 기억나요. 그러니까 보통 한 5초 각에서 한 10초 내로 다 풀리는데, 요거는 조금, 조금, 그러니까, 보고 갔는데, 없어서, 해서, 이렇게 갔거든요. 약간 좀 더, 이제 가는 여정이 있어서 그렇지, 제가 계속 이제 말씀드리는 어떤 요런 패턴을 한번 익히시면, 와, 이거, 고발할 만할 겁니다. 이거, 그죠? 이러면은, 실력하고 상관없이 이런 형태로 풀면 다 풀리네? 뭐 이런 게 보여질 거예요. 자, 그래서, 요거는 요렇게 설명하고 이제 마칠게요. 그런 느낌으로 다시 한번 읽어보세요. 자, 33번 끝.